ప్రపంచంలోనే ఒక ప్రత్యేకమైన దేశం ఉత్తర కొరియా. తమ గురించి ఎవరేమనుకుంటున్నారో వారికి అనవసరం. ఏ దేశం పగబట్టినా డోంట్ కేర్. ఏ దేశం యుద్ధానికి సయ్యన్నా భయపడేదేదంటారు. కష్టమైనా నష్టమైనా తేల్చుకుందాం రమ్మంటారు. అలాంటి ప్రత్యేకమైన దేశం ఉత్తర కొరియా. అంతకంటే ప్రత్యేకమైన దేశాధినేత కిమ్. అలాంటి ఉత్తర కొరియాతో నేడు ఇండియా స్నేహం చేయాలనుకుంటోంది. వాస్తవానికి రెండు దేశాల మధ్య పాత స్నేహం ఉంది, కానీ అది ఇటీవల కాస్త మరుగున పడింది. హఠాత్తుగా ఇప్పుడు ఉత్తర కొరియాకు భారత్ స్నేహహస్తం అందిస్తోంది. 4 ఏళ్లుగా ఖాళీగా ఉన్న రాయబారి స్థానాన్ని ఇప్పుడు భర్తీ చేసింది భారత్. ఉత్తర కొరియాలో ఎప్పుడు మన దేశం తరపున రాయబారాలు ఉండేవారు, కానీ 2021 తర్వాత ఆ స్థానం ఖాళీ అయ్యింది. ఇప్పటి వరకు ఎవరిని కొత్తగా నియమించలేదు. తాజాగా అలియావతి లాంగ్ కుమేర్ను భారత్ తరపున ఉత్తర కొరియాలో రాయబారిగా నియమించింది ప్రభుత్వం. ఆయన త్వరలోనే ప్యాంగ్యాంగ్ వెళ్లి అక్కడ బాధ్యతలు చేపడతారు. సడన్ గా ఈ నిర్ణయం ఏంటా అని ఇతర ప్రపంచ దేశాలు కూడా ఆసక్తిగా గమనిస్తున్నాయి. అయితే విదేశాలతో దౌత్య సంబంధాల్లో భారత్ వ్యూహాత్మక అడుగులు దీన్ని అభివర్ణిస్తున్నారు అధికారులు. భారత్ ఎప్పుడూ ప్రపంచ శాంతినే కోరుకుంటుంది. రెండు దేశాలు యుద్ధం చేసుకుంటే గుడ్డిగా ఏ ఒక్కరిని భారత్ సపోర్ట్ చేయదు. అమెరికాలాగా మధ్యలో దూరి స్వలాభం కోసం యుద్ధాన్ని వాడుకోవాలనుకోదు. భారత్ ఎప్పటి నుంచో అలీన విధానాన్ని పాటిస్తోంది. అంటే భారత్ స్వతహాగా ఎవ్వరికీ మిత్రదేశం కాదు, అలాగని శత్రుదేశం కూడా కాదు. తాజాగా ఆపరేషన్ సింధూర్ తర్వాత భారత్ బృందం విదేశాలకు వెళ్లి ఇదే విషయాన్ని అక్కడి అధికారులకు నేతలకి కూడా వివరించింది. భారత్ ఔన్నత్యాన్ని చాటి చెప్పింది. ఇక ఉత్తర కొరియాతో స్నేహం విషయానికి వస్తే ఇది భారత్ వ్యూహాత్మక నిర్ణయం అని చెప్పుకోవాలి. భారతదేశం ఉత్తర కొరియా మధ్య 60 ఏళ్లుగా స్నేహ సంబంధాలున్నాయి. ఇరు దేశాల దౌత్య సంబంధాలు 1973లో అధికారికంగా మొదలయ్యాయి. ప్రచ్ఛన్న యుద్ధ సమయంలో అలీన విధానానికి అనుగుణంగా భారతదేశం 1973లో ఉత్తర దక్షిణ కొరియా రెండిటితోనూ ఒకే సమయంలో రాయబార స్థాయి దౌత్య సంబంధాలను ఏర్పరచుకుంది. విద్య, సంస్కృతి, సాంకేతిక మార్పిడిలో రెండు దేశాలు స్థిరమైన సహకారాన్ని అందిపుచ్చుకున్నాయి. 2016 వరకు ఉత్తర కొరియాకు 3వ అతిపెద్ద వాణిజ్య భాగస్వామిగా భారత్ ఉంది. చైనా, దక్షిణ కొరియా తర్వాత ఉత్తర కొరియాతో అత్యధికంగా వ్యాపారం చేసింది భారత్. అయితే 2016లో ఉత్తర కొరియా అణు కార్యక్రమాలపై ఐక్యరాజ్య సమితి ఆంక్షలు విధించింది. దీన్ని ఆ దేశం ఖండించింది. దీంతో వ్యవహారం ముదిరింది. ఆ తర్వాతే భారత్ ఉత్తర కొరియా మధ్య ద్వైపాక్షిక సంబంధాలు దెబ్బతిన్నాయి. అయినా కూడా ఇరు దేశాలు దౌత్య కార్యాలయాలను మాత్రం కొనసాగించాయి. చివరిసారిగా అతుల్ మల్హారీ గోడ్ సర్వే అనే భారతీయ అధికారి ఉత్తర కొరియాలో మన దేశం తరపున రాయబారిగా పనిచేశారు. ఆయన పదవి కాలం 2020 డిసెంబర్లో పూర్తయిన అప్పటి కరోనా కఠిన నిబంధనల వల్ల ఆయన ఆ దేశం విడిచి రావటం ఆలస్యమైంది. జూలై 2021న గోడ్ సర్వే ఉత్తర కొరియా నుంచి భారత్కి తిరిగి వచ్చారు. ఆయన ఆ తర్వాత అనింజ బెనర్జీని రాయబారిగా నియమించిన అప్పటికే ఉత్తర కొరియా విదేశాలతో ప్రయాణ ఆంక్షలు కఠినతరం చేసింది. దీంతో ఆయన రాయబారిగా అక్కడికి వెళ్ళలేకపోయారు. సో టెక్నికల్గా ఆ పోస్టు ఖాళీగానే ఉంది. మళ్ళీ ఇన్నాళ్లకు అంటే 5 ఏళ్ల తర్వాత తిరిగి రాయబారిని భారత్ నియమించింది. త్వరలో నూతన రాయబారి అలియావతి ప్యాంగ్యాంగ్ చేరుకుంటారు. అక్కడ భారత రాయబారి కార్యాలయంలో విధుల్లో చేరతారు. ఉత్తర కొరియా పట్ల భారతదేశం అనుసరిస్తున్న విధానాన్ని నిశ్శబ్ద దౌత్యం అని అభివర్ణిస్తారు. ఇతర దేశాల మాదిరిగా కాకుండా భారతదేశం ఘర్షణ లేని వైఖరిని కొనసాగిస్తోంది. ఉత్తర కొరియా ప్రపంచ దేశాలతో సంబంధాలు కొనసాగిస్తున్నందున ఈ నియామకం ఈ సమయం చాలా కీలకంగా మారింది. ప్రపంచ దేశాల మధ్య ఉద్రిక్తతలు పెరుగుతున్న నేపథ్యంలో ఈ నియామకం వాటిని తగ్గించే లక్ష్యంతో భారత ప్రయత్నాలకు సహకరిస్తుందని అంటున్నారు. 2004లో భారతదేశంలో సునామీ వచ్చినప్పుడు నార్త్ కొరియా $30,000 ఆర్థిక సహాయం చేసింది. కరోనా సమయంలో భారత్ ఆ దేశానికి అండగా నిలిచింది. ఇరు దేశాల మధ్య శాస్త్ర, సాంకేతిక, వాణిజ్య రంగాల్లో సహాయ సహకారాలు కొనసాగుతున్నాయి. ఇక నార్త్ కొరియా, పాకిస్తాన్ సంబంధాలు ఏమాత్రం అంత దృఢంగా లేవు. గతంలో మిసైల్, అణు సాంకేతిక రంగాల్లో పాక్, నార్త్ కొరియా మధ్య సహకారం ఉండేది. ఈ సంబంధాలు ప్రస్తుతం బలహీనంగా మారాయి. కిమ్ అధికారంలోకి వచ్చిన తర్వాత ఆయన పాకిస్తాన్ కంటే ఇండియా వైపు మొగ్గు చూపుతున్నట్లు తెలుస్తోంది. పాక్, భారత్ మధ్య ఉద్రిక్తతలు ఉన్న సమయంలో ఇరాన్తో యుద్ధానికి సిద్ధమైన అమెరికా పాక్ సాయం కోరుతున్న ఈ సమయంలో భారత్ వ్యూహాత్మకంగా ఉత్తర కొరియాతో స్నేహ సంబంధాల పునరుద్ధరణకు నిర్ణయం తీసుకోవటం విశేషం. ఈ వీడియో కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ని క్లిక్ చేయండి.